الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމަށް މަރްޙަބާ. އަޅުގަނޑުމެން މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމުގަ ވާނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން ފާހަގަކުރެވުނު ޙާދިސާގެ މައްޗަށް ބަލާލާފަ. އެއީ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަވަހާރަ ވަޑައިގެންނެވި ދުވަހު، އުއްމަތުގެ މަތިވެރި ޞަޙާބީންނަށް ކުރިމަތިވެފައިވާ ހިތާމާގެ އެ ފިތުނަވެރި ދަނޑިވަޅުގަ އުއްމަތް ސާބިތުކޮށްދެއްވުމަށް އެކަލޭގެފާނު ކުރެއްވި މަތިވެރި ހިތްވަރު، އަދި އެ ދުވަހު އިސްލާމީ ޢަޤީދާ ބަޔާންކޮށްދެއްވާ އުއްމަތުގެ މީސްތަކުން އެ ދުވަހު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅުތަކުން ސާބިތުވެގެން ދިޔަ. ކޮންމެއަކަސް މިއަދުވެސް އަޅުގަނޑުމެން މި ބަލާލަނީ ހަމަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން ޙާދިސާއަކަށް. ފަހަރެއްގަ ތިބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގަންނަފާނެ، ކީއްވެގެންތޯ އަޅުގަނޑުމެން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ މިހާ ގިނައިން މި ދައްކަން ޖެހެނީ؟ ލޯބިވެތި އަޚުން އަދި އުޚްތުން، ޙަޤީޤަތުގަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހަކީ ވަރަށް މަތިވެރި ބޭކަލެއް. އަޅުގަނޑުމެން ކުރިންވެސް ބަޔާންކުރި ފަދައިން، އެކަލޭގެފާނަކީ ނަބިއްޔުންނާ ރަސޫލުންނަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި އެންމެ މާތް މަތިވެރި މަޚްލޫޤު، އެންމެ މަތިވެރި އިންސާނާ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ވާހަކަ ގިނައިން ދައްކަން މި ޖެހެނީ، އެއީ އަޅުގަނޑުމެންގެ މާތް މަތިވެރި ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ފިރިހެނުންގެ ތެރެއިން އެ ބޭކަލެއްދެކެ އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވާ ފަރާތަކީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ކަމަށްވާތީ. ޢަމްރު ބުނު ޢާޞް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އިމާމް ބުޚާރީ ނެރުއްވާފައިވާ ޙަދީޘެއްގަ ވަނީ، ޢަމްރުގެފާނު މި ވިދާޅުވަނީ، އެއްދުވަހަކު ތިމަންކަލޭގެފާނު ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ ސުވާލު ކުރެއްވީމޭ، ކަލޭގެފާނު މީސްތަކުންގެ ތެރެއިން އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވަނީ ކޮން ބޭކަލެއްދެކެތޯއޭ؟ އެވަގުތު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ ޢާއިޝާއޭ. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ދެކެ. އެވަގުތު ތިމަންނަ ދެންނެވީމޭ، من الرجال، މި ފިރިހެނުންގެ ތެރެއިން ކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވަނީ ކޮން ބޭފުޅެއް ދެކެތޯއޭ؟ އެވަގުތު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ އަބޫބަކުރޭ. އާދެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ބައްޕާފުޅު އަބޫބަކުރުފާނު ދެކެ ތިމަންކަލޭގެފާނު ފިރިހެނުންގެ ތެރެއިން އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވަނީ. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގަންނަވާ ބޭފުޅަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ގިނަގިނައިން ވާހަކަ ދައްކަން ނުޖެހޭނެތޯ؟ ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެން ގިނަގިނައިން ވާހަކަ ދައްކަން ޖެހޭނެ. އެކަލޭގެފާނު ލޯބިކުރައްވާ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން މުސްލިމުން ލޯބިކުރަން ޖެހޭނެ. އެކަލޭގެފާނު ލޯބިވެވަޑައިގަންނަވާ ކޮންމެ މީހެއްދެކެ އަޅުގަނޑުމެން ލޯބިވާން ޖެހޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން ގިނަގިނައިން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ މި ދައްކަވަނީ. އާދެ، ކޮންމެއަކަސް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑު ކުރިންވެސް ބަޔާންކުރި ފަދައިން އެތައް އެތައް ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. އެތައް އެތައް ޙާދިސާތަކެއް އަޅުގަނޑުމެންނަށް ކިޔާދެވިދާނެ. ނަމަވެސް މިއަދު އަޅުގަނޑު މި ބަލާލަނީ ހަމަ އޭގެ ތެރެއިން ވެސް ފާހަގަކޮށްލެވޭ ޙާދިސާއަކަށް. އާދެ، ތިޔާގެ ތެރެއިން ގިނަ ބޭފުޅުން އަޑުއަހާ ޙާދިސާއަކަށް. އާދެ، ދުނިޔޭގަ ކުރެވުނު އެންމެ އަވަސް ދަތުރު. އާދެ، ދުނިޔޭގަ ކުރެވުނު އެންމެ އަވަސް ދަތުރާ ގުޅިފައިވާ ޙާދިސާއެއް، ދުނިޔޭގަ ކުރެވުނު އެންމެ މަތިވެރި ދަތުރާ ގުޅިފައިވާ ޙާދިސާއެއް، ދުނިޔޭގަ ކުރެވުނު އެންމެ ޝަރަފުވެރި ދަތުރާ ގުޅިފައިވާ ޙާދިސާއެއް. އާދެ، އިސްރާ ވަލް މިޢުރާޖުގެ ޙާދިސާ. ކޮންމެއަކަސް އިސްރާ ވަލް މިޢުރާޖުގެ ޙާދިސާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މަތިވެރި މުޢުޖިޒާތެއް. އާދެ، އެކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުވުނުތާ 10 ވަނަ އަހަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްރެއެއްގެ ރޭގަނޑުން ބައެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާއިން ބައިތުލް މަޤްދިސަށް ގެންދަވާ، ބައިތުލް މަޤްދިސްގަވާ މަސްޖިދުލް އަޤްޞާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މަލަކޫތީ ޢާލަމަށް އުފުއްލެވި. އަދި އެރޭގެ އިރު އެރުމުގެ ކުރިން އަނބުރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު މައްކާއަށް ރުޖޫޢަ ކުރެއްވި. ޢަބްދުﷲ ބުން ޢައްބާސް ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިމަންކަލޭގެފާނު އިސްރާގެ މި މަތިވެރި ދަތުރުގެ ޙާދިސާ ހިނގި ރޭގެ ފަތިހު ހެނދުނު ތިމަންކަލޭގެފާނު މީސްތަކުން ތެރެއަށް ނުކުމެވަޑައިގަތީމޭ. އެވަގުތު ތިމަންކަލޭގެފާނަށް ޚުދު އެނގިވަޑައިގަންނަވައޭ، ތިމަންކަލޭގެފާނު މި ވާހަކަ މައްކާގެ މީސްތަކުންނަށް ކިޔާދެއްވައިފި ކަމަށް ވާނަމަ، އެބައިމީހުން ތިމަންކަލޭގެފާނުގެ ބަސް ދޮގުކުރާނެކަން. އެހެނީ އޭގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ 10 އަހަރު ވަންދެން އެބައިމީހުންނަށް ﷲގެ މަގަށް ގޮވާލަމުން ދިޔައިރުވެސް، އެބައިމީހުން ތެރެއިން ގިނަ ބަޔަކު ދިޔައީ ﷲގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅު ދޮގުކޮށް ބޮލާލާ ޖަހަމުން. އެހެންވެ މިކަމާ ތިމަންކަލޭގެފާނު ވަރަށް ހިތާމައިން އިންނަވަނިކޮށް، ތިމަންކަލޭގެފާނު ކުރިކަނޑާފަ މި އުއްމަތުގެ އެންމެ ބޮޑު ޢަދުއްވު އަބޫ ޖަހުލު ދިޔައީ. އެވަގުތު އޭނާ މަލާމާތުގެ ރާގަކަށް ބުންޏޭ، އޭ މުޙައްމަދޭ، ތިބާގެ ގާތުގަ މިއަދު އާ ޚަބަރެއް ނެތް ހެއްޔޭ؟ އެވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، ނޫނެކޭ، ތިމަން ކަލޭގެފާނު ކިބާގަ މިއަދު އާ ޚަބަރެއް އެބަވޭ. އެވަގުތު އަބޫ ޖަހުލު ބުންޏޭ، އެއީ ކޮން ޚަބަރެއް ހެއްޔޭ؟ އެވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ، إني أسري بي الليلة، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނާއެކު ރޭގަ ތިމަން ކަލޭގެފާނު ދަތުރެއް ކުރައްވައިފީމޭ. އެވަގުތު އަބޫ ޖަހުލު ބުންޏޭ، إلى أين، ކޮން ތަނަކަށް ހެއްޔޭ؟ އެވަގުތު ތިމަން ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، إلى البيت المقدس، ފަލަސްޠީނުގަވާ ބައިތުލް މަޤްދިސަށޭ، ނުވަތަ މަސްޖިދު އަޤްޞާއަށޭ. އެވަގުތު އަބޫ ޖަހުލު ބުންޏޭ، ދެން ކަލޭގެފާނު ހެނދުނު ކުރެއްވީ ނުވަތަ ފަތިސް ކުރެއްވީ ތިމަންމެންގެ ތެރޭގަ ހެއްޔޭ؟ އެބަހީ މައްކާގަ ހެއްޔޭ؟ އެވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، نعم، އާދޭހޭ. އެވަގުތު އަބޫ ޖަހުލު މި ވާހަކަ ދޮގެއް ނުކުރީ. އެ ކީއްވެ؟ އޭނަ ބޭނުންވީ މި ވާހަކަ މީސްތަކުންނަށް ބަޔާންކޮށްދޭން. އެވަގުތު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އޭނަ އެ ވާހަކަ ދޮގުކުރި ނަމަ، އޭނަ ހިތަށް މިއެރީ ދެން އިތުރު ބައެއް ގެނެސް މި ވާހަކަ އަހައިފިއްޔާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކިޔުއްވާ ދެއްވާނެ ކަމަށް. ނަމަވެސް، އެ ޢަދުއްވަކަށް ނޭނގެ، އެ ކާފިރު ޖާހިލު މީހާޔަކަށް ނޭނގެ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފައިވާ ޙައްޤު ރަސޫލެއްކަން، އެކަލޭގެފާނުގެ ދޫފުޅުން ޙައްޤު ބަހެއް މެނުވީ ދުވަހަކުވެސް ޙަދީޘްފުޅު ނުކުރައްވާނެކަން އޭނަޔަކަށް ނޭނގެ. އެހެންވެ އޭނާ މި ދަންނަވަނީ، އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނުގެ އަރިހަށް ތިމަންނަ މައްކާގެ މީސްތަކުން ޖަމާކޮށްފިއްޔާ، ދެންމެ ތިމަންނޭ ތި ކިޔާދިން ގޮތަށް ތި ވާހަކަ ކިޔާދޭނަން ހެއްޔޭ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތެދުވެރި ނަބިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލަކަށް ވަޙީ ބާވާލައްވާ ނަބިއްޔާ، އެކަލޭގެފާނު ކޮން ކަމަކަށްތޯ ބިރުވެތި ވަޑައިގަންނަވަންވީ؟ ޙަދީޘް ކުރައްވަނީ، نعم، ކިޔާދެއްވާނަމޭ. ދެން އަބޫ ޖަހުލު އޭނާގެ އެ ކިބުރުވެރި ބޮޑާ އަޑުން މި ގޮވާލަނީ، އޭ މައްކާގެ މީސްތަކުންނޭ، އޭ ޤުރައިޝް ވަންހާގެ ޤަބީލާތަކުގެ މީސްތަކުންނޭ، އަންނާށޭ، އަންނާށޭ، ޖަމާވާށޭ. ދެން އަބޫ ޖަހުލުގެ މި ގޮވާލެވުމަށް އެކި ތަންތަނު މީސްތަކުން އައިސް، އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫ ޖަހުލު މި ހުރި ތަނުގަ ވަށައިގެން މީސްތަކުން ޖަމާވި. އެވަގުތު އަބޫ ޖަހުލު މި ބުނަނީ އެ ވާހަކަ ކިޔާދިނުމަށް. ހަމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެންވެސް ޙަދީޘް ކުރެއްވީ، إني أسري بي الليلة، ތިމަން ކަލޭގެފާނު ރޭގަ ދަތުރެއް ކުރައްވައިފީމޭ. ދެން އެބައިމީހުންވެސް މި އަހަނީ، إلى أين، ކޮންތަނަކަށްހޭ ކަލޭގެފާނު ރޭގަ ދަތުރު ކުރެއްވީ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، إلى البيت المقدس، މަސްޖިދު އަޤްޞާއަށޭ ނުވަތަ ފަލަސްޠީނުގައިވާ ބައިތުލް މަޤްދިސް، އެ ހިސާބަށޭ ތިމަން ކަލޭގެފާނު ދަތުރު ކުރެއްވީ. ދެން އެބައިމީހުން މި އަހަނީ ހަމަ އަބޫ ޖަހުލު އެހި ސުވާލު، ކަލޭގެފާނު ދެން ހެނދުނު ކުރެއްވީ، ފަތިސް ކުރެއްވީ ތިމަންމެންގެ ތެރޭގަ ހެއްޔޭ؟ އެބަހީ މައްކާގަ ހެއްޔޭ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، نعم، އާދޭ ހެއްޔޭ؟ ދެން ޢަބްދުﷲ ބިން ޢައްބާސް މި ޙާދިސާ ރިވާ ކުރައްވަމުން ވިދާޅުވަނީ، އެވަގުތު ދެން އެތާނގަ ތިބި މީސްތަކުންގެ ތެރެއިން އެއްބަޔަކު އަތްޖަހާ، އަނެއްބަޔަކު ހޯބޯލައްވާ، އަނެއްބަޔަކު ބޮލުގަ އަތްއަޅާ، އެކަލޭގެފާނަކީ ސިޙުރުވެރިއެކޭ، ދޮގުވެރިއެކޭ ކިޔަމުން ދިޔައޭ. އާދެ، ކޮންމެއަކަސް މީސްތަކުން ހޯބޯލައްވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ވާހަކަ ދޮގުކޮށް، މީސްތަކުން އެކި ބައިބަޔަށް ބައިވެ، އެމީހަކު އައި ތަނަކަށް އެނބުރި ދަމުން ދިޔަ މަގުމަތީގަ އޭގެ ތެރެއިން ޖަމާޢަތެއްގެ ބަޔަކަށް މި ދިމާވަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު. އޭގެ ކުރިން މިބައިމީހުން މި ވާހަކަ ދޮގުކުރަން ހެދީމަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އޭގެ ތެރެއިން ބައެއް މީހުން ބުނަނީ، އެހެންވެއްޖިއްޔާ ތިމަންމެނަށް ޝާމްކަރާގެ ހުންނަ މިސްކިތް ބަޔާންކޮށްދީބަލާށޭ. ތިމަންމެންގެ ތެރޭގަ އެތަނަށް ދަތުރުކުރި ބައިވަރު މީހުން އެބަތިއްބޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަސްޖިދުލް އަޤްޞާ ހަމަ ހުރި ގޮތަށް އެތަނުގަވާ ދޮރުތަކާ އެ މިސްކިތް އެއްކޮށް މި ކިޔާދެއްވަނީ. އެވަރުން ވެސް އެބައިމީހުން އެކަލޭގެފާނުގެ މި ބަހެއް ތެދު ނުކުރި. ދެން ކުރިން އަޅުގަނޑު މި ދެންނެވި ފަދައިން އެނބުރި ދަމުން އެބައިމީހުންގެ ތެރެއިން ބަޔަކަށް މި ދިމާވަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއާ. އެވަގުތު އޭގެ ތެރެއިން ބައެއް މީހުން މި ބުނަނީ، އޭ އަބޫބަކުރޭ، ކަލޭގެފާނުގެ އެކުވެރިޔާ މިއަދު ދައްކާ ވާހަކަ އެނގޭ ހެއްޔޭ؟ އަބޫބަކުރުފާނު ވިދާޅުވަނީ ނޭނގެ. ކޮން ވާހަކައެއްހޭ މިއަދު ދައްކަވަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ؟ ދެން އެބައިމީހުން ބުނެފި، އެކަލޭގެފާނު އެބަ ދަޢުވާ ކުރެއްވޭ ރޭގަ އެކަލޭގެފާނު މައްކާއިން ޝާމް ކަރަޔަށް ގޮސް ފަތިސްވުމުގެ ކުރިން އެނބުރި މައްކާއަށް އާ ކަމަށް. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ އާދެ، މީ އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަންވީ ތަނަކީ. މީ މިއަދުގެ އަޅުގަނޑުމެން މުސްލިމުން އެ ޙާދިސާއަކުން، އެ ބަސްފުޅަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލުކޮށް، އެކަމުން އަޅުގަނޑުމެން ނަމޫނާ ނަގަންވީ ތަނަކީ. އެކަލޭގެފާނު އެހެން މީސްތަކުންހެން ހޯބޯލައްވާ އަތްޖަހާ އެކަލޭގެފާނު އީމާންވެގެން ހުރި އިސްލާމް ދީން ދުލެއް ނުކޮށްލެއްވި. ކީކޭތޯ ވިދާޅުވަނީ؟ ފުރަތަމަވެސް ކާފަރަކު، ފާސިޤަކު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބެހޭގޮތުން ޚަބަރަކާއި އައުމުން އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިހެން އެބަ ޙަދީޘް ކުރައްވާ ހެއްޔޭ؟ އެމީހުން މި ބުނަނީ އާނއެކޭ، އެކަލޭގެފާނު ދެންމެ ތިމަންނަމެންނަށް މި ވާހަކަ ކިޔާދީފިއޭ. ތިމަންނަމެން މީ އެތަނަށް ގޮސް ކަލޭގެފާނު އައްސަވާ އަހަރެން މީސްތަކުން ގާތުގަ. ދެން ޙަދީޘް ކުރައްވަނީ، لئن كان قال ذلك لقد صدق. އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘްފުޅު ކުރައްވާ ކަމަށް ވާނަމަ، ހަމަ ކަށަވަރުން އެއީ ޙައްޤު ތެދެއް. އެބައިމީހުން ހައިރާންވެގެން ދިޔަ. ހައިރާން ނުވާނެތޯ؟ އެމީހުން އެ ޒަމާނުގަ ހުރި އެންމެ ބާރަށް ދަތުރުކުރާ ޖަމަލު ފަދަ ތަކެތީގަ 2 މަސް ދުވަހުގެ ރާސްތާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރޭގަނޑުން ކުޑަކުޑަ ހިނދުކޮޅެއްގަ ކަޑަތު ކުރެއްވި ވާހަކަ، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް އީމާން ނުވާ ބަޔަކަށް ކިޔާދިނުމުން އެބައިމީހުންނަށް ގަބޫލެއް ނުކުރެވޭނެ، އެހެން ނޫންތޯ؟ އަދި މި ވާހަކަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެއްވެސް ޖެހިލުމެއް ނެތި، އެއްވެސް ތަރައްދުދުވުމެއް ނެތި، އެއްވެސް ފަސް ޖެހުން ވަޑައިގަތުމަކާ ނުލާ އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވުމުން މި އެންމެނަށް ހައިރާންކަން ލިބުނު. މި މީހުން ބުނަނީ ހަމަ އެ ވާހަކަ ގަބޫލު ކުރަނީ ހެއްޔޭ؟ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޝާމް ކަރައަށް ރޭގަ ދަތުރުކޮށްފަ ފަތިސްވުމުގެ ކުރިން މައްކާއަށް އައި ވާހަކަ ހަމަ ކަލޭގެފާނު ގަބޫލު ކުރައްވަނީ ހެއްޔޭ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، نعم، އާނއެކޭ. ކީއްވެހޭ ގަބޫލު ނުކުރަންވީ؟ إني أصدقه فيما هو أبعد من ذلك. ތިމަން ކަލޭގެފާނު ތިޔަށްވުރެ މާ ބޮޑެތި ޚަބަރުތައް އެކަލޭގެފާނު ކިބައިން ޤަބޫލު ކުރައްވަމޭ. إني أصدقه بخبر السماء. ތިމަން ކަލޭގެފާނު އެކަލޭގެފާނުގެ އަރިހަށް ހެނދުނާ ހަވީރު އުޑުން ވަޙީ ބާވާލެއްވޭކަން ގަބޫލު ކުރައްވަމޭ. އެހެންވެއްޖެޔާ ތިމަން ކަލޭގެފާނަށް ތި ޚަބަރު ކީއްވެހޭ ގަބޫލު ނުކުރެވެންވީ؟ އުޑުން ހަތް އުޑުމަތިން ވަޙީ އައުން މައްކާޔާ ބައިތުލް މަޤްދިސަށްވުރެ މާ ދުރުވާނެ ނޫންތޯ؟ އާދެ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ މި ތެދުވެރި ޤަބޫލު ކުރެއްވުން ވެގެން ދިޔައީ އެކަލޭގެފާނަށް އަޅުގަނޑުމެން އެންމެން މި އެނގޭ، އަޅުގަނޑުމެން އެންމެން މި ކިޔާ މަޝްހޫރު ލަޤަބް އައްޞިއްދީޤުގެ ލަޤަބް ލިބިގެން ދިޔުން. އާދެ، އަޅުގަނޑުމެންނަށް މި ޙާދިސާ އެނގެނީ ކޮންކަމެއްތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް އީމާންވާން އަޅުގަނޑުމެން ބޭނުން ކަމަށް ވާނަމަ، އެކަލޭގެފާނު ދެއްވި ކޮންމެ ޚަބަރެއް އަޅުގަނޑުމެން އެބަޖެހޭ ތެދުކުރަން. އެއީ މާޒީވެ ފަސްމަގުގަ ހިނގާފައިވާ ޚަބަރެއް ކަމަށްވިޔަސް، އަދި ކުރިއަށް އޮތްތާ މުސްތަޤްބަލުގަ ހިނގާނެ ޚަބަރެއް ކަމަށްވިޔަސް، މި ޚަބަރު އެކަލޭގެފާނުގެ ކިބައިން ޞައްޙަ ގޮތަށް ސާބިތުވެއްޖެ ކަމަށް ވާނަމަ، އެއަށް އީމާން ނުވާ މީހަކަށް ފުރިހަމަ މުއުމިނަކަށް ނުވެވޭނެ، ފުރިހަމަ މުސްލިމަކަށް ނުވެވޭނެ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާއަށް އީމާންވާން ބޭނުން ކަމަށް ވާނަމަ، އެކަލޭގެފާނުގެ ކިބައިން ސާބިތުވެފައިވާ ކޮންމެ ޚަބަރެއް، ކޮންމެ ކަމެއް އަޅުގަނޑުމެން އީމާންވެ ތެދުކުރަން ޖެހޭ. އެގޮތުން އެކަލޭގެފާނަށް ފަހު ރަސޫލެއް ނުވާ ކަމާ، އެކަލޭގެފާނަށް ފަހު ހުރިހާ ޝަރީޢަތްތަކެއް، އެކަލޭގެފާނު ކުރިން ﷲ ބާވާލެއްވި ހުރިހާ ޝަރީޢަތްތަކެއް މަންސޫޚް ކުރައްވާފައިވާ ކަމާ، އެކަލޭގެފާނަކީ މުޅި ޢާލަމްތަކަށް ﷲ ފޮނުއްވި ރަސޫލެއް ކަމާ، އަދި ކީރިތި ޤުރުއާނާ ސުންނަތުގައި އައިސްފައިވާ ކޮންމެ ޚަބަރެއް އަޅުގަނޑުމެންގެ މި ކޮށި ބުއްދިއަށް ނުވިސްނުނު ކަމަށްވިޔަސް، އެ ޞައްޙަ ގޮތުން ސާބިތުވެއްޖެ ކަމަށް ވާނަމަ، އެ ތަކެއްޗަށް އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ. އާދެ، ކީރިތި ޤުރުއާނާ ސުންނަތުގަ އައިސްފައިވާ ކޮންމެ ޚަބަރެއް ޞައްޙަ ގޮތުން ސާބިތުވެއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމު އަޅުގަނޑުމެން ދެއްކީ ﷲ އެއްކައުވަންތަ ކުރުމުގެ ވާހަކަ. މި ޕްރޮގްރާމު އަޅުގަނޑުމެން މި ދެއްކީ ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތެދުވެރި އީމާނަކުން އީމާންވާން ޖެހޭ ކަމުގެ ވާހަކަ. މި ދެކަންތައް ފުރިހަމަވެގެން މެނުވީ އަޅުގަނޑުމެން ފުރިހަމަ މުއުމިނަކަށް ނުވެވޭނެ. އަޅުގަނޑުމެން ނަމުގަ ކުރިއަށް ޢަބްދުﷲ ކިޔަސް، އަޅުގަނޑުމެންނަށް ދިވެހި ޕާސްޕޯޓެއް ލިބިފަ އޮތަސް، ފުރިހަމަ މުއުމިނަކަށް ވާން ބޭނުން ކަމަށް ވާނަމަ، ޙައްޤު ގޮތުގަ ﷲ އެއްކައުވަންތަކޮށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ތެދުވެރި އީމާނަކުން އަޅުގަނޑުމެން އީމާންވާން ޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމުގެ މަތިވެރި ތައުފީޤު ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.